މިހާރު އަހަރުމެން ދެމީހުން ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް ވެސް އެ ވާހަކަ ގިނަ ފަހަރު މި ނިމެނީ ކޮންމެސް އެކަކަށް އެއްޗެއް ދަސްވެގެން ނޫނީ ކޮންމެސް އެކަކު ރުޅިއައިސްގެން. އިނގޭ؟ ރިޝާ ހިތަށް އެރީ ރަނގަޅުވާނެ ކެމެރާ ބަހައްޓައިގެން އަހަރުމެން ވާހަކަ ދައްކަންޏާ ދައްކަން. އޯކޭ، ޔެސް. ފަހަރެއްގަ އޭރުން ރުޅި ނައިސް ވެސް ނިމިދާނެ ދޯ؟ އޭރުން މޭބީ ކޮންމެ ފަހަރަކު ދަސްވެގެން ނިމޭނެ ދޯ؟ ދެން މިއަދު އަސްލު ރިޝާ އަނެއް ޖަމްބެއާ ދައްކަން ބޭނުންވި ވާހަކައަކީ އަސްލު މި ދެ އިންތިހާބުގެ ވާހަކަ. ދެން މިހާރު އެންމެން ދައްކާ ވާހަކަ ދޯ؟ ދެ އިންތިހާބު އެއް ކުރަނީއޭ، އެއްދުވަހެއްގަ ބާއްވަނީއޭ، އެއްވަނީއޭ، ގުޅެނީއޭ، މަސްހުނިވަނީއޭ. ދެން ވަރަށް ބައިވަރު ގޮތްގޮތަށް ކީދާނެ. އެކަމު ކޮބާ އަސްލު މި ކުރަން އުޅޭ ކަމަކީ؟ މި ދެ އިންތިހާބު އެއްކޮށްލުމޭ ބުނުން ގޯސް ކަންނޭނގެ. އިނގޭ، މިއުޅެނީ ދެ އިންތިހާބެއް އެއްކޮށްލައިގެން ބާއްވާކަށެއް ނޫން. އެކަމު އެއް ދުވަހެއްގަ ބާއްވަނީ. މިހާރުވެސް ކުރިއަށް މި ލޯކަލް ކައުންސިލް އިންތިހާބުގަވެސް ޑަބްލިއުޑީސީ އިންތިހާބު ވޯޓު ލާން އެއް ދުވަހެއްގަ މި ބޭއްވެނީ. އެއާ އެއްކޮށް މި ރެފަރެންޑަމްގެ ވޯޓު ވެސް ބާއްވަނީ. ހަމަ އެއް ދުވަހެއްގަ ވޯޓުތައް މި އޮންނަނީ އެކި އިންތިހާބުތަކުގަ. އެހެން އެގޮތަށް ރިޔާސީ އިންތިހާބާ މަޖިލިސް އިންތިހާބުގެ ވޯޓު އެއް ދުވަހެއްގަ ބޭއްވިގެން މިދަނީ. އެހެން އެއް ދުވަހެއްގަ ބޭއްވުން އިޒް ދަ ކަރެކްޓް. ޔެސް. އެހެން މިސާލަކަށް މެތްސް އެގްޒާމާ އިންގްލިޝް އެގްޒާމާ އަނެއް އެއް ދުވަހެއްގަ ބާއްވަނީ. އެކަމު މުދައްރިސުން ތަފާތު، މާއްދާ ތަފާތު އެހެން ދޯ؟ އެކަހަލަ ގޮތަކަށް މި ވަނީ ދޯ؟ ޔެސް. ދެން މި ވާހަކަ، ކޮންމެ ވާހަކައެއް ދައްކާއިރު ވެސް ދޯ؟ ކޮންމެ ވާހަކައެއްގަ ވެސް އޮންނާނެ ދެކޮޅު ދޯ؟ އޭގަ އޭތި ރަނގަޅޭ ބުނާ މީހުން ބުނާ ސަބަބެއް ވެސް އޮންނާނެ. އެކަން ގޯހޭ ބުނާ މީހުން އެހެން ބުނާ ސަބަބެއް ވެސް އޮންނާނެ. ރިޝާ ހިތަށް އެރީ އެންމެ ފުރަތަމަ މުހިއްމު ކަންނޭނގެޔޭ މިކަން މިހެން ކުރުން ގޯހޭ ބުނާ މީހުން މި ބުނަނީ ކީކޭތޯ އެޔަށް ބަލާލުން ދޯ؟ އެމީހުންގެ ވެސް އޮންނާނެތާ ސަބަބުތަކެއް. ޖަމްބެ ފެންނަ ގޮތުގަ ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބާއްވަން ގޯހޭ ބުނަނީ ކީއްވެ؟ މި ދެ އިންތިހާބު އެކީގަ ބާއްވަން ގޯހޭ ދެން އެންމެ ބޮޑަށް ބުނަމުން މިދަނީ މިހާރު އިދިކޮޅުގެ އެމްޑީޕީ. އިނގޭ؟ އެމްޑީޕީން ގޯސް ކަމަށް މި ބުނަނީ ދެ އިންތިހާބު އެކީގަ ބާއްވައިގެން މި ވެރިކަމުގަ ދެމި ތިބެން ވެގެން މި ސަރުކާރުން ކުރާ މަސައްކަތެއް ގޮތުގަ އެމްޑީޕީ މި ކިޔަނީ. އިނގޭ؟ މި ރިޔާސީ އިންތިހާބުގެ މި އިންތިހާބާ އެކީގަ މަޖިލިސް އިންތިހާބު ބާއްވާއިރުގަ ދައުލަތުގެ ހުރިހާ ނުފޫޒެއް ބޭނުންކޮށްގެން އެ އިންތިހާބު ނުފޫޒު ފޯރުވައިގެން އިންތިހާބު ވަގަށް ނަގާފާނެ. މިކަހަލަ މޭރުމަކުން މީހުންގެ ވާހަކަތައް މި ހުންނަނީ. އިނގޭ؟ އެކަމު މިއަށް އެންމެ ރަނގަޅަށް ވިސްނާލަ. އިނގޭ؟ ނިމިދިޔަ ރިޔާސީ އިންތިހާބު. މި ވެރިކަމުގަ ތިބެގެން އިންތިހާބަކަށް ނުފޫޒު ފޯރުވައިގެން އިންތިހާބެއް ވިން ކުރެވޭ ނަމަ، އެމްޑީޕީއަށް އޮންނާނެ ނިމިދިޔަ ރިޔާސީ އިންތިހާބު ވިން ކުރެވިފަ. ވެރިކަމުގަ އޮތީ. ރިޔާސީ އިންތިހާބު ވެސް ބަލިވި. މަޖިލިސް އިންތިހާބު ވެސް ނުލިބި ދިޔައީ. ނުފޫޒު އޮވެގެން ކުރެވޭ ނަމަ، ކޮށްފަ އޮންނާނެ. މީގެ އަސްލު އޮޅުވާލަން މިއުޅޭ އެއްޗަކީ، ރައްޔިތުން ބޮލަށް އެރެން މިއުޅެނީ، ވެރިކަމުގެ ނުފޫޒު ބޭނުންކޮށްގެން އިންތިހާބެއް ވިން ކުރެވިދާނެ. އެކަމު ހަގީގަތަކީ ކޮބާ؟ ކޮންމެ އިންތިހާބެއްގެ ވެސް ގޮތް ނިންމަނީ ރައްޔިތުން. ރައްޔިތުން ބޭނުންވާ ގޮތަކަށް ވޯޓު ލައިގެން ރައްޔިތުން ގޮތް ނިންމަނީ. އެހެންވީމަ މި ދައުލަތުގެ ވެރިކަމުގަ ތިއްބަސް އަދި އިދިކޮޅުގަ އޮތަސް ރައްޔިތުން އެ ފިކުރަކަށް ތާއީދު ކުރާކަމަށް ވަންޏާމު ރައްޔިތުން އެކޮޅަކަށް ވޯޓު ލާނެ. ދެން މިހާރު ވެރިކަމުގަ މިއޮތީ ޕީއެންސީ ދޯ؟ ޔެސް. އެކަމު އިދިކޮޅުގަ ހަމަ އެބަހުރި ވަރަށް ބައިވަރު ޕާޓީތަކެއް، ހަމަ ޕީއެންއެފް ވެސް އެބަ، ޑިމޮކްރެޓްސް ވެސް އެބަ، އެމްޑީޕީ ވެސް އެބަ. އެކަމަކު މި ހުރިހާ އަނެއް ޕާޓީތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް އަޑު އުފުލާ ބަޔަކަށް ހަމަ ގައިމުވެސް ވާނެ ކަންނޭނގެ އެމްޑީޕީ ދޯ؟ ދެން ރިޝާ އަނެއްހެން ސްޓެޓްސް ބަލާފަ ނޫން. އެކަމު ދެން މި ފެންނަ މަންޒަރުތަކުން ދޯ؟ އަނެއް އެމްޑީޕީން ރިޝާ ހަނދާންވާ ގޮތުގަ މީގެ ކުރިން ހަމަ މިކަން މިހިން ކުރަން އުޅުނު. މި އޭރުގަ ނެތްތަ ނުފޫޒު ފޯރުވައިގެން މީތި ގޯސްވެދާނެ ކަމުގެ ބިރެއް މިސާލަކަށް؟ Okay, so let's look at this. އިނގޭ؟ މި ދެ އިންތިހާބު އެއްކޮށްލުމުގެ ވާހަކަޔަކީ މީ އިއްޔެ ފެށުނު ވާހަކައެއް ނޫން. އިނގޭ؟ އަހަރުމެން މިހާރު ދިވެހިރާއްޖޭގަ އަމަލުކުރަމުން މިދާ ގާނޫނު އަސާސީ އެކުލަވާލި ހާއްސަ މަޖިލީހުން ފާސްކޮށް ނިންމާފައި ކަމަށް މި 2008 ވަނަ އަހަރު. އޭރު ވެރިކަން ކުރީ ކޮން ޕާޓީ؟ އޭރު ވެރިކަމުގަ އޮތީ، އޭރު ވެރިކަން ކުރަމުން ދިޔައީ ރައީސް މައުމޫން އަބްދުލް ގައްޔޫމް. އެ އަހަރުގެ އޮކްޓޯބަރު މަހުގަ އެމްޑީޕީން އިލެކްޝަން ވިންކޮށްފަ އެމްޑީޕީގެ ފުރަތަމަ ވެރިކަމަށް އައީ. އެހެން އޭގެ ކުރިން ފައްޓައިން ވެސް މި އިންތިހާބުތައް އެކީގަ ބޭއްވުމަށް ގައުމީ މަޖިލީހުން އޮތީ ފާސްކޮށްފަ. ދެން އެއާ އެކީގަ މިހާރު އިންތިހާބު އެއްކޮށްލާ ވާހަކަ ދެއްކީމަ އެމްޑީޕީން އެއަށް ދެކޮޅު ހަދާ އިރުގަ 2020 ވަނަ އަހަރު ޖެނުއަރީ މަސް ތެރޭގަ އެމްޑީޕީން ބޮޑުތިލަދުން މައްޗަށް ކުރި ދަތުރެއްގެ ތެރޭގަ ޖެނުއަރީ 14 ވަނަ ދުވަހު ހަނދާންވާ ގޮތުން ނޮޅިވަރަމުގެ ރައްޔިތުންނާ ބައްދަލުކޮށް، ކުރީގެ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ދެއްކި ވާހަކައިގަ ވިދާޅުވެފަ އޮންނާނެ. ދެ އިންތިހާބު އެކަންޏެއް ނޫން، ތިން އިންތިހާބު. ރިޔާސީ އިންތިހާބު، މަޖިލިސް އިންތިހާބު، ކައުންސިލް އިންތިހާބު، ތިން އިންތިހާބު އެކީގަ ބާއްވަން ފެނިވަޑައިގަންނަވާ ކަމަށް. އެ 2020 ވަނަ އަހަރު. މިހާރު މި 2026. މިހިސާބަށް އައިސް މިހާރު ދެ އިންތިހާބު އެކީގަ ބާއްވާ ވާހަކަ ދެއްކީމަ، އެމްޑީޕީއަށް މީތި ގަބޫލު ނުކުރެވިގެން މިއުޅެނީ މިހާރު. ފުރަތަމަ، އިނގޭ؟ މިހާރު މި ދެ އިންތިހާބު އެކީގަ ބާއްވާ ވާހަކަ އެންމެ ފުރަތަމަ މަޖިލީހަށް މި ބިލް ހުށަހެޅިއިރުގަ މުހައްމަދު ނަޝީދު. ކުރީގެ ރައީސް ނަޝީދު ވެސް އެންމެ ފުރަތަމަ ތާއީދު ކުރި ދެ އިންތިހާބެކޭ ބާއްވަން ފެންނަ ކަމަށް ވިދާޅުވި. ފަހުން އަޅުގަނޑު ހިތުން މި އަނެއް ފަހުން ކަންނޭނގެ މެމޯ ލިބުނީ އެމްޑީޕީގެ ފިކުރަކީ މިއާ ދެކޮޅު ހެދުމޭ. މެމޯ ލިބިވަޑައިގެންނެވީމަ މިހާރު ވިދާޅުވަމުންދަނީ އޯ ތިމަންނަސް ތާއީދެއް ނުކުރަމޭ ދެ އިންތިހާބެކޭ ބާއްވާކަށް. މިއުޅެނީ ކޮންމެހެން މި ގައުމީ ކަމެއްގެ ހަމަޖެހުން ހޯދާކަށް ނޫން. ސުވާލަކީ 2020 ވަނަ އަހަރާ މި އަހަރާ ދޭތެރޭ ކިތައް އަހަރު ވެވި؟ 6 އަހަރު، 5 އަހަރު. ދޯ؟ 5 ވަރަކަށް އަހަރު ތެރޭގަ ކޮންކަހަލަ ބޮޑު ބަދަލުތަކެއް އައިމަބާއޭ ދޯ އެހާ ބޮޑަށް މި މައިންޑް ޗޭންޖް ވި؟ ދެކަމަށް އެ ސުވާލުގެ ޖަވާބު ދެންމެތަކު ނޯންނާނެތާ. އެ ސުވާލު ޖަވާބު ދޭނެ އަދި އެ މައިންޑް ޗޭންޖް ވި ބައެއްތާ. އެހެންމަ އެ ސުވާލު ބާއްވާ. އެހެންމަ ދެން ބަލާލަން ހިނގާ މި ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބާއްވައިގެން ދެން މިހާ ވަރަކުން މިކަން މި ކުރަން މި އުޅެނީ އަސްލު ސަރުކާރުން ދޯ. ބާއްވަން އުޅޭނީ ކޮންމެސް ކަހަލަ ރަނގަޅުތަކެއް ފެންނާތީތާ. އެހެންވީމަ އޭގަ ކޮބާހޭ ފައިދާތަކަކީ؟ މި ދެ އިންތިހާބު އެކީގަ ބާއްވަން ހިނގާ މި ފުރަތަމަ ހަރަދުގެ ވާހަކަ ދައްކަން ދޯ. އިންތިހާބެއް ވަކިވަކިން ބާއްވާ ކަމަށް ވަންޏާމު، ކޮންމެ އިންތިހާބަކަށް ވެސް އިލެކްޝަންސް ކޮމިޝަނުން ޖެހޭނެ ހަރަދުތަކެއް ކުރަން. މި އިންތިހާބަށް ބޭނުންވާ މުވައްޒަފުން ހޯދުން، މުވައްޒަފުން ތަމްރީން ކުރުން، ހޭލުންތެރިކަން ޕްރޮގްރާމްތައް ބޭއްވުން، ރާއްޖެތެރެ ރަށްރަށަށް ދަތުރު ކުރާނެ، މި ވަރަށް ބައިވަރު ހަރަދުތައް. މި ހަރަދުތައް ކޮންމެ އިންތިހާބަކަށް ވެސް ކުރަން ޖެހޭ އިރުގަ، އިންތިހާބުތައް އެކީގަ ބޭއްވީމަ، އެ ކުރަންޖެހޭ ހަރަދު ކުޑަވެގެން ދާނެ. އެ ހަމަ ޔަގީން ކަމެއް. ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުން ގާތްގަނޑަކަށް މި ދެ އިންތިހާބު އެކީގަ ބާއްވައިފިކަމަށް ވަންޏާމު ގާތްގަނޑަކަށް 60 މިލިއަން ވަރަކަށް ރުފިޔާ ސަލާމަތް ކުރެވޭ. ބުނެލަން ވަރަށް ވަރަށް ކުޑަ އަދަދެއް. 60 މިލިއަނެއް ބުންޏަސް އެއީ ޔެސް، ބުނެލަން ވަރަށް ކުޑަ ކުޑަ. 60 މިލިއަނެއް ބުނެލަން. މި ރިޝާ، ލެޓްސް އިމޭޖިން. 60 މިލިއަނެއް މި ކިޔަނީ. ރެސްޓޯރެންޓެއް ހަދާ މީހަކު، އާއްމު ރައްޔިތަކު ރެސްޓޯރެންޓެއް ހަދާކަށް ވަންޏާމު ގާތްގަނޑަކަށް 3-4 މިލިއަން ރުފިޔާގެ އިންވެސްޓްމަންޓަކުން ރެސްޓޯރެންޓެއް ހެދޭ. އެހެންވީމަ ކިތައް ރެސްޓޯރެންޓް މި 60 މިލިއަނުން ހެދޭނެ؟ ކުޑަ އެއްޗެއްގެ ވާހަކަ ނޫން މި ދައްކަނީ. ގޭޖް ކޮށްލަންޏާމު ދޯ ކިތައް ރެސްޓޯރެންޓު ހެދޯ؟ ޔެސް. ދެން އޮތީ ވޯޓާސް ޓާންއައުޓްގެ ވާހަކަ. އިނގޭ؟ ވޯޓާސް ޓާންއައުޓަކީ އިންތިހާބެއްގަ ގޮތް ނިންމަން ވަރަށް މުހިއްމު އެއްޗެއް. އެކަމަކު، ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުން ވޯޓާސް ޓާންއައުޓް އަންނަނީ ދަށްވަމުން. ވޯޓާސް ޓާންއައުޓަށް ބަލާއިރުގަ އެންމެ ގިނަ ބަޔަކު ނުކުމެ ވޯޓުލާ އިންތިހާބަކަށް އޮންނަނީ ރިޔާސީ އިންތިހާބު. މި ނިމިދިޔަ 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިހާބުގަ 87% މީހުން ވޯޓުލި. ވޯޓު ލިބުން ހައްގު ލިބެންވާ 87% މީހުން. ޖެހިގެން އޭގެ 5 މަސް ފަހުން މަޖިލިސް އިންތިހާބު ބޭއްވީމަ ވޯޓުލާން ނުކުތީ 67% މީހުން. މާނަޔަކީ 32%އެއްހާ މީހުންގެ އޮޕީނިއަނެއް ނެތިއޭ މިހާރުގެ މަޖިލީހުގެ ތިބި މެމްބަރުން ހޮވިފަ ތިބީ. ގައުމުގެ 32 ވަރަކަށް ޕަސެންޓޭޖުގެ މީހުންގެ އޮޕީނިއަން ނެތި. ގައުމު ހިންގުމަށް އެހާ މުހިއްމު ނިންމުންތަކެއް ނިންމާއިރު އަސްލު މުޅި ގައުމުގެ އަޑު އޭގަ ބޭނުންވާނެ ދޯ؟ ޔެސް. އެހެންވީމަ، ދެ އިންތިހާބު އެކީގަ މި ބޭއްވީމަ އެއްކަލަ ޓާންއައުޓް ހައި އިންތިހާބަށް، ގިނަ މީހުން ވޯޓުލާ އިންތިހާބަށް ވޯޓުލާން ނުކުންނަ ދުވަހު ހަމަ މަޖިލީހަށް ވެސް ވޯޓުލާނެ. It's more likely ދޯ؟ ޔެސް. އެހެންވީމަ، އެހެން ބަލާއިރުގަ ވެސް މީގެ އަސްލު ފައިދާ ބޮޑީ ދެ އިންތިހާބު އެކީގަ ބޭއްވުން. ރައްޔިތުންނަށް ވެސް ރަނގަޅީ އެގޮތް. އޯކޭ. ދެން މިހާރު އޮޕޮޒިޝަން ޕާޓީތަކެއް އެބަ ހުރޭ، ލައިކް އައި ސެޑް. ދޯ؟ އޮޕޮޒިޝަން ޕާޓީތަކުގެ ޒިންމާތަކެއް ހުރޭ. ހަމަ ގައުމު ހިންގަން ހަވާލުވެގެން ހުންނަ އިލެކްޓެޑް ޕާޓީގެ ވެސް ހަމަ ޒިންމާތަކެއް އެބަ ހުރޭ. ދޯ؟ އެކަމު ހުސް މިއުޅެނީ އިންސާނުން. ގައުމުގެ ރައީސަކަސް މިހުންނަނީ ހަމަ އިންސާނެއް. އެހެންވީމަ ރަނގަޅަށް ކުރެވޭ ކަންތައްތަކާ ގޯސްކޮށް ކުރެވޭ ކަންތައްތަކާ ހުންނާނެ. އެއީ ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ ދޯ؟ އެންމެ ފުރަތަމަ ކަމަކީ، އެންމެ ފުރަތަމަ އިޓްސް ޓޫ ޕާޓް ކުއެސްޗަން އިނގޭ. ފުރަތަމަ ކަމަކީ، އަސްލު ކޮބާހޭ އިދިކޮޅު ޕާޓީއެއްގެ ޒިންމާއަކީ؟ ގައުމު ހިންގާ ޕާޓީގެ ޒިންމާއަކީ ގައުމު ހިންގުން. އޯކޭ، އެސްޓެބްލިޝްޑް. ކޮބާހޭ އިދިކޮޅު ޕާޓީއެއްގެ ޒިންމާއަކީ؟ މި މަ ގަބޫލު ކުރާ ގޮތުން އިނގޭ، އިދިކޮޅު ޕާޓީއެއްގެ ޒިންމާއަކަށް ވާން ޖެހޭނީ ވެރިކަމުގަ އޮންނަ ޕާޓީއެއް ނޫނީ އެ ވެރިކަން ޒިންމާދާރު ކުރުވުން. ބަސް ބުނެވޭނެ، ޒިންމާދާރު ކުރަން ބަސް ބުނަން ޖެހޭނެ. އެކަމު ޖެއްސުން ކުރުމުގެ ގޮތުން ނޫނީ އިދިކޮޅު ޕާޓީގެ އަމިއްލަ ސިޔާސީ މި ފިކުރު ކުރިއެރުމަށްޓަކާ ގައުމިއްޔަތު ދޫކޮށްލާ، ރައްޔިތުންނަށް ހެޔޮގޮތް ދޫކޮށްލާފަ، އަމިއްލަ އެދުމާއިގެން ކަންތައްތައް ކުރަން ވެރިކަމަށް ޖެއްސުން ކުރަން، ސަރުކާރަކުން އެ ކުރާ ހެޔޮ ކަންތައްތަކަށް ހުއްޓުވަން މަސައްކަތް ކުރުމަކީ އެއެއް ނޫން އިދިކޮޅު ޕާޓީގެ ޒިންމާއަކަށް ވާން ޖެހޭނެ. އެކަމަކު، އަހަރުމެންނަށް ފެންނަމުން މި ދަނީ، ދެން މި ވާހަކަ މިހެން، this is my opinion، ހަމަ ވަރަށް، ހަމަ ފްރޭންކްކޮށް، this is my opinion. އެމްޑީޕީއަކީ ދިވެހިންނަށް އެއްއިރެއްގަ ވެސް ހެޔޮއެދުނު ޕާޓީއެއް ނޫން، އެމްޑީޕީ ފިކުރަކީ. އެކަން ވަރަށް ރަނގަޅަށް ފެނިގެންދާނެ ނިމިދިޔަ ވެރިކަމުގެ، އެމްޑީޕީ ވެރިކަމުގަ އޮތީ އޮއްވާ އެމްޑީޕީ ތެރޭގަ ބައިބައިވެގެން ހަމަނުޖެހުން އުފެދިގެން ނުކުތް ފެކްޝަނަކުން އުފެއްދި ޕާޓީއެއް މޯލްޑިވްސް ޑިމޮކްރެޓްސްއަކީ. ޑިމޮކްރެޓްސް ޕާޓީ. ޑިމޮކްރެޓްސް ޕާޓީން އެމްޑީޕީ ވެރިކަމުގަ އޮއްވާ ރާއްޖޭގެ ޓޫރިޒަމް، މި ދައްކަނީ ރާއްޖޭން އެންމެ ބޮޑު އާމްދަނީއެއް ވަންނަ ޓޫރިޒަމް ބޯއިކޮޓް ކުރަން ވެގެން އިންޓަރނޭޝަނަލް ޕްލެޓްފޯމްތައް، އިންޓަރނޭޝަނަލް ޖަމިއްޔާތަކަށް ގޮސް މަސައްކަތް ކޮށްފި. That's like saying, "I care about you, but I'll kick you in the stomach if it, like, helps me." ޔެސް. ރައްޔިތުންނަށް، ދިވެހި ގައުމާ ދޭތެރޭ ރައްޔިތުންނަށް ހެޔޮ އެދޭ ނަމަ، ކީއްވެހޭ ޓޫރިޒަމް ބޯއިކޮޓް ކުރަން މަސައްކަތް ކުރަންވީކީ؟ އޯކޭ، އެމީހުން ތެރޭގަ ހަމަނުޖެހުމެއް އޮތީއޭ. އޭތި ހައްލު ކުރަންވީ އެމީހުންގެ ތެރޭގެ. ގައުމުގެ އިޤްތިޞާދަށް އެހާ ބޮޑު ލޮޅުމެއް އަންނާނެ ކަމެއް ކޮށްގެން ނުވާނެ. އެހެންވެ މީގެން ވެސް އެބަ އިނގޭ މިއުޅެނީ ކޮންމެހެން ރައްޔިތުންނަށް ހެޔޮއެދޭ ބައެއް ނޫނޭ މިކަމުގަ. ބޭނުމަކީ ވެރިކަމަށް އައުން. ކޮންމެ ހާލެއްގަ ވެސް. ދެން އަސްލުގަ މި އިދިކޮޅު ޕާޓީގެ ޒިންމާ ރަނގަޅަށް އަދާ ކުރެވޭ ނަމަ، ދޯ، ހަމަ like you said, your opinion, ރިޝާގެ opinion، ދޯ. އަދާ ކުރެވޭ ނަމަ ފެންނާނެޔޭ ރަނގަޅަށް ކުރެވޭ ކަންކަން ރަނގަޅަށް ކުރެވުނީމަ، އެ ތާއީދުކޮށްފަ ވާހަކަ ދައްކާތަން ވެސް. ގަބޫލެއް ނުކުރެވޭތަ؟ މިސާލަކަށް ޖަމްބެއާ ޖައްސާލަފަ ރިޝާ ހުންނަނީ. އެހެންވީރު ޖަމްބެ ރަނގަޅަށް ކަމެއް ކުރިޔަސް ވެސް އޭގެ ކޮންމެސް ގޯހެއް ރިޝާ ހޯދާނެ. އަބަދުވެސް، ޔެސް. ދޯ؟ އެ ޖައްސާލާފަ ހުންނަ ކަމަށް. އެކަމަކު މިސާލަކަށް އަހަރުމެން ދެމީހުން ވެގެން އެއްމަގްސަދެއްގަ މަސައްކަތް ކުރާ ކަމަށް ވަންޏާ، ޖަމްބެ ކުރިޔަސް ރިޝާ ކުރިޔަސް ރަނގަޅު ކަމެއް ރިޝާ ރަނގަޅު ވާނެ. އެހެން ނޫން؟ ވާން ޖެހޭނެތާ ދޯ؟ އެހެންތާ، އެއީތާ ޓީމް ވޯކަކީ ދޯ؟ އެހެންވީމަ އަސްލު ލެކް ވަނީ ޓީމް ވޯކް ކަންނޭނގެ ދޯ؟ ސިޔާސީ ޕާޓީތަކުގެ މެދުގަ. ވަރަށް ބޮޑަށް ތި ބުނިހެން ހަމަ ޓީމް ވޯކް ލެކް ވަނީ ކަންނޭނގެ. އަސްލު ސިޔާސީ ޕާޓީތަކުން ރާއްޖޭގެ މި ސިޔާސީ ޕާޓީތަކުގެ ތާރީހަށް ބަލާއިރުގަ، ސަގާފަތަށް ބަލާއިރުގަ މި އޮންނަނީކީ ވާދަވެރިކަމެއް. ވާދަވެރިކަން މި އޮންނަނީ ޕާޓީ ޓު ޕާޓީ. މި ވާދަވެރިކަމު ތެރޭ ގައުމު ކުރިއަރުވަން މަސައްކަތް ކުރުމަށްވުރެ ބޮޑަށް އަމިއްލަ ފިކުރު، ޕާޓީގެ ފިކުރު ކުރިއަރުވަން މަސައްކަތް ކުރަމުން ދަނީ. ވެރިކަމަށް އައުން މުހިއްމު. ވެރިކަމަށް އައިސް އަދި މާބޮޑު ކަމެއް ކުރެވެނީކީ ނޫނޭ. ވެރިކަމަށް އައިސް މާ ރަނގަޅު ކަންތައްތައް ކުރެވޭކަމަށް ވަންޏާ އެމްޑީޕީ ވެރިކަމުގަ. ދެ ވެރިކަން ލިބުނު އެމްޑީޕީ. ކޮން ކަމެއް ކުރެވުނީ؟ މި ދައްކަނީ މި އިންތިހާބު ބާއްވައިގެން ހަރަދު ބޮޑުވާތީ އެ ވާހަކަ މި ދައްކަނީ. ހަރަދު ބޮޑުވާތީވެ މި ސިޔާސީ މުވައްޒަފުންނަށް އެކަނިވެސް އެހާ ބޮޑު ހަރަދެއް ކުރާތީވެ އެކަމާ އެމްޑީޕީން ދެކޮޅު މި ހެދަނީ. ސިޔާސީ މުވައްޒަފުންނަށް ބޮޑު ހަރަދެއް ކޮށްގެން، ބޮޑު ހަރަދެއް ކޮށްގެން އެކަމާ މައްސަލަ ޖައްސާކަށް އަސްލުގަ ނުޖެހޭނެ ދޯ؟ އެއޮއް ބޮޑު ކޮވިޑް ނިމިގެން ދިޔަ ކޮން ސިޔާސީ މުވައްޒަފެއްގެ އަނެއް މުސާރަ ކުޑަ ކުރީ؟ މިސާލަކަށް ވެރިކަން ނިމިގެން ދިޔައިރު ބޮޑު ޑެޓެއްގަ ގައުމު އޮތްއިރުގަ ކީއްވެގެން އޭރުގަ އެ ފިޔަވަޅު ނޭޅުނީ؟ މިހާރު އެ ފިޔަވަޅު ފެންނަނީ؟ ތި ވާހަކަ މި ދައްކަނީ. އެމީހުންނަށް ވެރިކަން ލިބިފަ އެ ހަރަދު ކުޑަކޮށްގެން ކަންތައްތައް ކުރަން ފުރުސަތު ލިބުނުއިރުގަ ނޮކޮށް ތިބެފަ. މިހާރު ކީއްވެހޭ؟ މިހާރު ކީއްވެހޭ މި ކުރަނީ؟ އެހެންވެ މީގެން ވެސް އެބަ އިނގޭ މިއުޅެނީ ކޮންމެ ރައްޔިތުންނަށް ހެޔޮއެދިގެނެއް ނޫނޭ. މި ސަރުކާރު ދައުލަތުގެ ހަރަދު ކުޑަކުރާކަށް ވެސް ނޫނޭ. މިއުޅެނީ އެމްޑީޕީގެ ފިކުރު ނޫނީ ސަރުކާރުން މި ދެ އިންތިހާބު އެކީގަ ބާއްވަން މިހާރު މަސައްކަތް ކުރާތީ. އެމްޑީޕީއަށް ނުކުރެވި އޮއްވާ މި ސަރުކާރުން އައިސް ނޫނީ އެހެން ޕާޓީއަކުން މިކަން ކުރާތީވެ، އޯ ނޯ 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 ނޯ، ތީ ގޯސް. އަހަރުމެންނަށް ނުކުރެވުނީމަ ކަލޭމެން ވެސް ކޮށްގެން ނުވާނެ. ތީ ވަރަށް ގޯސް ކަމެއް. އެހެންވީމަ ތިކަން އަހަރުމެން ހުއްޓުވާނެ. އެއީ މިހާރު އަސްލު ކުރަން މިއުޅޭ ކަމަކީ. ދެން ރިޝާ ޕާސަނަލީ ގަބޫލު ކުރާތީ ރިޝާއަކީ އަސްލުގެ ސިޔާސީ މީހެއް. އިނގޭ؟ އަނެއް މި އެކަމު ދެން ދިވެއްސަކަށް ވީތީ ބައެއްފަހަރު ކަންކަމުގެ ބަސް ބުނެވެނީ ކަންނޭނގެ. މި އަސްލު ރިޝާ ގަބޫލު ކުރާ ގޮތުގަ ކޮންމެ ޕާޓީއަކު ވެސް ރަނގަޅަށް ކަންތައްތަކެއް އެބަ ކުރޭ، ގޯސްކޮށް ކަންތައްތަކެއް އެބަ ކުރޭ. އިނގޭ؟ އެކަމަކު އެ ރަނގަޅަށް ކުރީމަ، ރަނގަޅަށް ކުރާ ވާހަކަ ބުނުން މީ އަހަރުމެން ތެރޭ ސަގާފަތަކަށް ވާން ހަދަން ޖެހޭ. ޔެސް. އެހެންނު؟ ޔެސް. އެހެން އަހަރުމެން ދެމީހުން އެގްރީ ވެގެން ދޯ މި ކޮންވަސޭޝަން މި ނިމުނީ. ޔެސް. ދެން ފަހަރަކުން ޒުވާބު ކޮށްލާނެ. އޯކޭ. މިއަދަށް ނިންމާލީ. އޯކޭ. އޯކޭ.